여기 자기 애완견에 멋진 선글라스를 끼웠네요. 걔 멋스러움에 기가 막히긴 합니다만 잘 보면 왠지 사람이 쓰는 디자인 같기도 하고 일반적으로 걔가 쓰는 건 아닌 것 같은데요. 걔는 눈이 훨씬 민감해서 사람보다 자외선에 더 취약합니다. 특히 나이가 들면 빛 조절 능력은 떨어지고 자외선이 누적되면 백내장이 일찍 온다고 합니다. 그래서 요즘처럼 햇살 강할 땐 반드시 자외선 차단 기능이 있는 컬러 렌즈나 반려견 전용 고글을 꼭 확인하고 착용시키세요.